บัติตรงต๋ามพระธรรมคำสอน คาถานาคีมีมาหลายชั่วคน หากท่านได้ยนต์ธรรมตรัสพระชินบร ไม่ใช่นิยาย เป๋นเรื่องจริงในบทกลอน เป๋นคำสอนพระพุทธาอย่าลืมเลือน เป๋นคำสอนพระ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตาในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก ทุกๆ วัน 19 นาฬิกา 5 นาที ถึง 20 นาฬิกาโดยประมาณ เว้นไว้แต่ติดศาสนกิจตี้บ่ได้จัดรายก๋าน วันนี้ปะกั๋นก็เป๋นวันตี้ 2 เป๋นวันพฤหัสบดี เป๋นเดือนเกียงเหนือ แรมเนาะ เดือนเกียงเหนือแรม 2 แรม 4 ค่ำวันนี้เนาะ แรม 4 ค่ำวันนี้ แต่ว่าเป๋น 3 ค่ำ อันนี้ก็ถือว่าเดือนเกียงแฮมมาละ เทศกาลตอดกฐิน ก็มีหลายวัดหลายวาตี้เปิ้นตะเตรียมกั๋น วันเสาร์วันติ๊ดเนี่ย สองสามติ๊ด 1 เดือน สี่เสาร์สี่ติ๊ดเนี่ย เปิ้นก็ตอดกฐินกั๋นแทบจะทุกวัน ทั้งนี้ทั้งนั้นก็ถือว่า บางวัดก็ได้นัก บางวัดก็ได้น้อย อันนี้ก็แล้วแต่จ๋ำนวนจตุปัจจัย ถ้าอู้กั๋นง่ายๆ ก็วัดใดตี้ได้แสนขึ้นไปเนี่ย ก็ถือว่าอยู่ในเกณฑ์ตี้ดีเนาะ ได้นักได้น้อยมันก็เป๋นเรื่องของจตุปัจจัยตี้เปิ้นเอามาก่อสร้างห้างแป๋ง วัดวาอาราม วัดวาอาวาส ตี้เฮาจะได้ทำหื้อมันเจริญก้าวหน้า หื้อมันใหม่ หื้อมันสดใสใหม่เช่งวับขึ้นมาเนาะ เบื้องแรกนี้จะได้นำปาญาติโยมกราบพระไหว้พระเสียก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ต่อไปก็ตั้งใจ๋โยขันแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อันมีญา อันโลก อนันตัญญาโณ อันมีญาณปัญญาอันตี้สุดบ่ได้ สันนิสิโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร วรโพธิมูเล นั่งเหนือแต้นแก้วแตบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐ มหันติวิจโย อันผจญแป๊สงครามอย่างใหญ่ มารัง ยังพญามาร สเสนัง กับตังเสนาริพลมารนากัญจิง ก็ได้เถิงแล้ว สัมโพธิง ยังพญาสัพพัญญูตญาณ ตรัสฮู้ไยยธรรมตังมวล อะหัง อันว่าข้า ปะณะมามิ ก็นบน้อมไหว้ ด้วยกายวจีมโน ตังพุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มะกะธัมโม อันว่ามรรคธรรมอันใด อัตถังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อาทิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโต อันเป๋นหนตางหนีไก๋จากบาป อุจุกะมะโก อันเป๋นหนตางเส้นซื่อบ่คดบ่เลี้ยว โมกขปเวสายะ เพื่อเข้าสู่นิพพานอันป๊นจากทุกข์ในวัฏสงสาร จะนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยัง มะกะธัมโม อันว่ามรรคธรรมอันนี้ สันติกโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส นโย อันมีนัยยะอันควรจักฮู้ จักหันยากนัก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า นะ ปะณะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วราตะขิณโย อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสอันใดอันนั้นละได้เสียแล้ว อนาสโว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อันได้เถิงแล้วยังความสำริดดี บรมวร คุณะหิ เนเกหิ โดยหมู่คุณตังหลาย โหติ อันมาก โหติ ก็มีแล อะหัง อันว่าข้า ปะณะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังสังฆัง ซึ่งพระสังฆเจ้านั้นแล อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้าต๋น อัตถะต๋นตรัสฮู้ไยยธรรมตังมวล คุณาสาคารันตัง อันมีคุณประดั่งน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนีราชเตสิตัง อันพระพุทธเจ้าหากเตสนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนีราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานะทายกาจาริยัง ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานะทายกา นิพพานามกุเทสกัง อันสำแดงของแห่งนิพพาน พุทธปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจะอานุภาวะอันมาก ธัมมปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก สังฆปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติเข้าของอันมาก โหติ ก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ละภะมหาเส ขอจุ่งจะได้ ทัสสนัญจะ ยังกิริยาอันหัน เมตตายะ พุทธัสสะ ยังพระพุทธเจ้า เมตตายะ อันจักมาเป๋นพระพุทธเจ้าไปหน้า พุทโธ อันว่าพระพุทธเจ้า เมตตโย ต๋นจื้อเมตตยะ เทวปูจิโต อันคนและเทวดาตังหลายหากปู๋จา อนุปัชฌโต บ่เกิดมาเตื้อ ยาวะ ตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิด เอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มัคคะมา มหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิดอบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ตราบใด อิมินา ทูปะ บุปผาราชา การวะ กัมเมนะ โดยกรรมอันใด ปู๋จาการวะ โดยธูป โดยเตียน ข้าวตอก ดอกไม้ อันนี้เต๊อะ นิพพานะปัจจโย จุ่งเป๋นปัจจัยก้ำจู หื้อได้นิพพาน โหตุ จุ่งมี โน แก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณัง คะมะนัง พุทโธ สัพพัญญูตญาโณ ธัมโม โลกุตตโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตรายโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโผ สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโผ สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโผ สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมี วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน โส ภะคะวา อิติปิ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธา ธัมมา สังฆานุภาเวนะ วินาสะเมนตุ กะระณียะมัตตะ กุสะเลนะ ยันตัง สันตัง ปัตตัง อะภิสะเมจะ สะโก อุจุจะ สุหุจุจะ สุวาโจจะ สะมุโต อะนะติมานี สันตุสสะโกจะ สุบะโร จะ อะปะกะ จะ อะปะกิจโจจะ สันละหุกะวุติ สันตินทริโยจะ นิปะโกจะ อะปะกะโป กุเลสุ อะนะนุขิโต นะจะ คุตัง สะมาจะเร กิจจิ เยนะ วิญญู ปะเร อุปะวัตเตยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปะนะ พุทธาติ ตัสสะ วะ ถะวะระวา อะนะวะเสสะ ทีฆะวะเย มะหันตา วะ มัชฌิมา รัสสะกา อะนุกาตุรา ทิฏฐาวะ เยจะ อะทิฏฐา เยจะ ทุเร วะสันติ อะวิทุเร ภูตาวา สัมภะเวสีวา สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปะนะ พุทธาติ ตัสสะ วะ ถะวะระวา อะนะวะเสสะ ทีฆะวะเย มะหันตาวา มัชฌิมา รัสสะกา อะนุกาตุรา ทิฏฐาวะ เยจะ อะทิฏฐา เยจะ ทุเร วะสันติ อะวิทุเร ภูตาวา สัมภะเวสีวา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุเปทะ นะติมัญเญทะ กะตะจินัง กิญจะ พยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขามิจฉายะ มะตา ยะถา นิยัง พุทธัง อายุสา เอกะ พุทธะมะนุรักเข เอวัมปิ สัพพะพุทธา สัพพะ สัพพานะ สัพพะวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธจะ ติริยัญจะ สัมปะทัง อะเวรัง อะสัมปะทัง ทิฏฐัญจะรัง นิสินโนวา สะยาโนวา ยาวะ ทัสสะ วิคะตะมิโท เอตัง สะติง อะทิฏฐายะ พระมะเมตัง วิหารัง อิทัมมาหุ ทิฏฐิญจะ อะนุปะกะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เกตัง นะหิ จาตุ กัปปะสายัง ปุนะเรติติ กะระณียะ เมตตะสุตตัง วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเถหิ เม ชัพพะยา ภุเตหิ เม เมตตัง เมตตัง กัณหะโคตะมะเกหิ จะ อะปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ มิ จาตุปะเทหิ เม มะมัง อะปาทะโก หิสิ มะมัง หิสิ ทิปาทะโก มะมัง จาตุปะโต หิสิ มะมัง หิสิ ปะหุปะโต สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภุตตา จะ เกวะลา สัพเพ ภัตตารานิ ปัสสันตุ มา กิจจิ ปะปะมา คะมา อะปะมาโณ พุทโธ อะปะมาโณ ธัมโม อะปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิวิจิกา สัตตะปะติ อุณานาภิ สะระภู มูสิกา กัตถะเม ปะริตตะ ปะฏิกกะมันตุ พุทธานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง สวาธุ สวาธุ พระปัญญาปารมี 30 ทัศ สวาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกบังดาบ เมตตาปารมีปราบแป๊ตังปืน ตานะปารมีหื้อเป๋นปืนดั่งต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้ไทย ขันติปารมีก๋าย เป๋นหอกเป๋นดาบบังหน้าไหม้และปืนไฟ อธิฏฐานะปารมีผันดาบไปทุกแห่งแข็งแข็ง เฮงเฮงปราบฝูงหมู่มาร วิสังภัยเปรตทุกทวีปภพ ตี้ฟั่งไปนี้ นางธรณีอัศจรรย์ โสสะเหมือนฟันอยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตก ตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้ สถานพระพุทธังเอย จงมาปายโปรดอนุญาต โต้ษโปรดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ท่าจ๊างฮ้าย คายขะจังงาสับดินพ้นน้ำนาทีลงวัดปาย ขอจังปายหักตบเต้าพญามารน้องเอา เอาบุญกัว กับยอมือขึ้นทูลหัวใส่เกล้าผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารนั้นมากนัก พระพุทธเจ้า ตังพุทธเจ้าตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมา จักไกลใด ข้าพเจ้าเลยได้จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึก กึ๊ดเถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตั้งก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อะหัง สุขิตา อะหัง สุขี อัตตานัง ปะริหารันตุ อะหัง สุขี อัตตานัง ปะริหารามิ เอาละ ญาติโยมท่านสาธุชน ท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ก่อนอื่นก็ขอประกาศอนุโมทนาศรัทธานาบุญทุกคนทุกท่านเนอะ โดยเฉพาะตี้เปิ้นฮอมกฐินกั๋นมา ต๋ามตี้ได้ประกาศรายจื้อไปแล้วก็มี วันนี้ก็เวลา 11 โมงป๋าย ก็คุณโยมป้อวิทูล แม่บัวพัด ใจมาคัด พร้อมด้วย วาสิกาวิมล ใจมาคัด ร่วมทำบุญกฐินก๋องเพชรก๋องละ 300 เป๋น 900 แล้วก็ก๋องเงินแถม 100 เนาะ เป๋นก๋องเงินก็ก๋องละ 100 บาท นี่ก็น้อมเอิ้นเจริญปอนเน่อ แล้วก็โยมแม่อุสา อาหารแก้วหางดง ก็ฮับเป๋นเจ้าภาพแถมสามก๋อง ก๋องเพชร ก๋องทอง ก๋องเงินเนาะ อนุโมทนาสาธุเน่อ กับบรรดาศรัทธานาบุญตี้ร่วมทำบุญเป๋นเจ้าภาพชุดหลอดไฟนะ ชุดหลอดไฟตี้เปิ้น ร่วมทำบุญ แม่จันจอมใจเนาะ ก็ร่วมทำบุญมาจ๋ำนวน 900 ชุด ชุดละ 900 เนาะ ตี้เปิ้นฮ้อมแป๋งชุด ป๋นตี้เป๋นตางนะ พรหมโลกก็ต่ำเกินไป จักรวาลก็แคบเกินไป ไม่มีตี้เก็บตี้วางความอยาก ความต้องก๋านของเฮา คนเฮาโดยทั่วไปดังนี้ นี่เองก็คือความลำบากของชีวิต อันเป๋นความตุ๊กข์ทรมานเป๋นอย่างยิ่ง ตี้คนเฮาจ๋ำต้องดิ้นรนควัดแกว่งแสวงหา กิ๋นข้าวงายแล้วก็ถามหาข้าวตอนแถม กิ๋นข้าวตอนก็ถามหาข้าวแลงแถม อย่า ยิ่งงานขาวดำเกิดในหมู่บ้านชุมชนองค์กรของเฮาเนาะ แต่ก่อนมันเป๋นอาหารใส่ขันโตกเลี้ยงกั๋น 5 คูณ 7 ใส่ข้าว 6 คูณ 9 ใส่แก๋ง หนังว้องแดงๆ มัดแก๋งมัดข้าว นี่ยังบ่มาเตื้อ มันก็มาตั้งแต่โควิดก็มีอันเปลี่ยนไป คนบางคนก็หันแก่ตั๋ว เอาอย่างเดียว ลำบ่ลำเอาไปก่อน ฮ้องเปิ้นไปขว้างเบ๊อะขว้างบะ ยิ่งบางทีบางครั้งหน้าฮ้อนเนาะ กิ๋นแก๋งเขียวหวาน แก๋งเผ็ดนี่นะ ก็เดี๋ยวก็เป๋นฟอกจะเฟาะจะแฟะนะ อันนี้เป๋นต้นเนาะ ตรงกั๋นข้ามดูเหมือนจะยิ่งทวีความต้องก๋านทรมานขึ้นไปแถม เหมือนกับก๋องไฟตี้เฮายิ่งใส่เจื๊อ มันก็ยิ่งลุกโชนขึ้นเป๋นลำดับ เรื่องเหล่านี้เป๋นเรื่องตี้เฮาหัน เฮาฮู้ เฮาเข้าใจ๋กั๋นอยู่แล้ว จิตใจ๋ตี้ถูกความหิวแผดเผานักๆ เช่นนี้ก็ย่อมเสื่อม ลดน้อยถอยก๋ำลังขึ้นมาตรฐาน ก๋ายเป๋นจิตใจ๋อ่อนแอ ห่อเหี่ยว เศร้าสร้อยนะ มีความอ่อนไหวง่าย ดีใจ๋เสียใจ๋ง่าย สภาพของจิตใจ๋เกยเข้มแข็งแกร่งเกรียงไกร ตี้ถูกบั่นทอนโดยหมดเสี้ยง จึงเกิดความจ๋ำเป๋นตี้คนเฮาจะตั้งตั๋วตั้งต๋น บำรุงตั๋วบำรุงต๋น ต้องต๋ามใจ๋ ต้องต๋ามใจ๋เช่นนี้เรื่อยไปนะ สภาวะก๋ารอย่างนี้ก็เกิดมีในชีวิตของเฮาตั้งแต่ในวัยรุ่นเป๋นต้นมา สมัยเมื่อยังเป๋นละอ่อน ร่ายรำ ร่างก๋ายยังบ่เติบโตเต๋มตี้เตื้อนะ จิตใจ๋ยังมีเดียงสา ยังบ่มีความอยากความหิวอะหยังมากนัก ชีวิตต๋อนนั้นจึงบ่ค่อยมีความยุ่งยากมากมายมากเรื่อง ชั่วแต่ว่ามีข้าวมีน้ำ มีขนมนมเนยรับประทาน เมื่อบำรุงร่างก๋ายหื้อเพียงพอ มีตุ๊กต๋าสำหรับเล่น ละอ่อนก็จับกุมกั๋นใค่หัว เซ้า เซ้า อย่า บ้านนอกขอกนิคมนะ ร่ำเริงกั๋นไปนะ ร่ำเริงกั๋นไป เป๋นระยะระยะนะ จึงบ่ค่อยมีความยุ่งยากมากนัก ชั่วแต่ว่ามีข้าวมีน้ำ มีขนมนมเนยรับประทาน บำรุงร่างก๋ายหื้อเพียงพอต่อความต้องก๋านในวัย ต๋ามวัยเนาะ มีละอ่อนก็จับกุมเล่นกั๋นหัวเราะเริงร่า และอยู่เป๋นสุขแล้ว แต่ในวัยรุ่น ในต๋อนเป๋นผู้ใหญ่ จิตใจ๋มันก็เรียกร้องเครื่องบำรุงมากกว่านั้น เพียงแต่รับประทานแต่เช้ากับน้ำ และมีทรัพย์สมบัติเท่านั้น ยังบ่เป๋นก๋านเพียงพอ อาหารตี้ชีวิตเฮาต้องก๋าน ถัดนั้นมาก็คือ เปิ้นฮ้องว่าผัสสาหาร ผัสสาหารหมายถึงอาก๋านตี้ต๋าได้หันรูปงาม หูได้ฟังเสียงม่วน จมูกหรือหูดังได้ดมกลิ่นหอมจากฝ่ายตรงข้ามละมุนละไม เหล่านั้นทำหื้อเกิดความอิ่มเอมเปรมใจ๋นะ ตลอดเถิงก๋านหื้อสมาคมกับเปื้อนฝูง ได้เจรจาปราศรัยกั๋น ได้สวนเสเฮฮากั๋น อาก๋านเหล่านั้นก๋ายเป๋นอาหารโดยอโรชะของจิตของใจ๋ บ่าขิ้น บ่าขิ้นนาข้อเนาะ มีงานขาวดำเกิดขึ้นในหมู่บ้านชุมชนองค์กรก็ไปจ้วยกั๋น เป๋นระยะระยะ ได้ฟังเสียงหวานแก่หู ได้ผ่อด้วยต๋าอันความเป๋นความจริง เพลิดเพลินอยู่กับรูปตี้ถูกใจ๋ ฟังเสียงหวานแก่หู ได้ระเริงอยู่กับเปื้อนฝูงจ๋นลืมบ้านลืมจ้องก็มี บางคนปรารถนาอย่างยิ่งตี้จะได้พบกับคนหั้นคนนี้ เมื่อได้พบได้ปะแล้ว สมหวังก็เกิดความลิงโลดขึ้นเนื้อ เต้นระริกระรี้เนาะ ลืมอยากข้าวอยากน้ำไปเลยก็มี ชีวิตของคนเฮาตั้งแต่วัยรุ่นเป๋นต้นไปน่ะ ถ้าขาดอาหารประเภทนี้เสียแล้ว ชีวิตก็จะหมดรสหมดชาติไปเลยทีเดียว จิตใจ๋จะหดหู่เหี่ยวแห้งเฉานะ โลกนี้ทั้งโลกจะบ่น่าอยู่อาศัย ฉะนั้นจึงบ่มีใผสามารถตี้จะปรารถนาตี้จะอยู่คนเดียว อยู่คนเดียวเดียวดาย แต่ทุกคนย่อมต้องก๋านเข้าหมู่เข้าจุมเนาะ เข้าหมู่เข้าจุม ต้องก๋านตี้จะอยู่ จะดู จะฟัง ต้องก๋านรับประทานอาหาร จะเข้าไปบำรุงจิตใจ๋ โดยทางต๋า โดยทางหู อยู่ทุกเมื่อเชื่อวัน อาหารใจ๋ตี้กล่าวแถมอย่างนึ่ง ก็มีความหวัง เรียกกั๋นว่ามโนสัญเจตนาหารนะ มโนสัญเจตนาหาร ได้แก่อาก๋านตี้จิตใจ๋เร่าร้อน มีความหวัง และหดหู่ เบื้องหน้า หดหู่ ก่ำลังรออยู่หน้านะ หวังได้ว่าวันพรุ่งนี้จะต้องมีอะหยังดีๆ มากกว่าวันนี้ เดือนหน้า ปี๋หน้า และปี๋ต่อๆ ไป ย่อมจะต้องมีอะหยังตี้ดีขึ้นเรื่อยๆ ก๋านงาน ก๋านเงิน ตี้ทำในวันนี้จะต้องบรรลุถึงผลสำเร็จอย่างน่าพึงพอใจ๋ในวันตังหน้า แม้คนตี้เสี้ยงเนื้อประดาตั๋ว ถ้ายังมีความหวังไว้ว่า คนเฮาพยายาม ชั่วเจ็ดทีดีเจ็ดหน ทุกคนมีวันดีวันฮ้าย หวังสักวันนึ่งจะต้องมีอะหยังตี้ดีขึ้นเรื่อยๆ จิตใจ๋ก็จะเกิดก๋ำลังวังชา สามารถตี้จะถกเถียงภายในหมู่บ้านตี้หวังวาดเอาไว้ คนตี้มีความหวังในเรื่องรัก ก็ต้องผิดหวังในเรื่องคู่ครองเนาะ ก็มันก็มี จลาจลลู่กั๋นก็มี ชีวิตตี้เอียงวูบ เมื่อครั้งนั้น ถ้าเนื้อตั๋วบ่ดี ยังสติสัมปชัญญะ กาความต๋ายอาจจะก๋ายเป๋นสิ่งของตี้สำหรับเขา บารมี นาวาชีวิตก็ล่มจมได้ในคอนเสิร์ตนั้น อาหารของใจ๋แถมอย่างนึ่งก็คือมีความสุข มีความสุข ความสบายใจ๋ ก๋านความฮู้สึกอันเกิดก่อกับใจ๋นั้นน่ะ เมื่อเรียกว่าวิญญาณอาหารเนาะ วิญญาณอาหารก็คือจิตใจ๋ของคนเฮานั้น เมื่อแรกเกิดก็มีความบ่ฮู้อะหยัง ไห้แว่แว่จะกิ๋นนมเนาะ จะกิ๋นนม แล้วก็เมื่อได้พบปะสิ่งใดๆ ตี้เป๋นความฮู้กึ๊ด คนเฮาว่ากึ๊ด ความเปิงปอใจ๋ และแบบว่าจิตใจ๋เป๋นความฮู้ตี้เกิดความเถิงพร้อมด้วย แปลว่าจิตใจ๋ของเฮาเป๋นธาตุฮู้เนาะ ต้องมีสิ่งศักดิ์สิทธิ์เกิดกับฮู้ เจ้าของไปบำรุงบำเรออยู่เสมอ จึงควรจะอยู่เป๋นสุข สมัยปัจจุบันมีก๋านออกก๋ำลัง สะสมพลังวัตรอยู่ในตั๋ว ในสมัยนี้มีเครื่องประโลมเร้าลมใจ๋ ว่าสมัยก่อนมากมีรูปงามๆ หื้อดูเนาะ มีเสียงเพราะๆ หื้อฟัง มีคลื่นอันเหาะ อันหอมหวนชวนใจ๋หื้อได้ดูได้สูดดมเป๋นต้น ความเจริญก้าวหน้าแห่งวิมานวิทยาศาสตร์ ทำหื้อคนเฮาได้มีวัตถุอุปกรณ์เครื่องประโลมใจ๋อย่างบ่มีตี้เสี้ยงตี้สุด แม้จะบ่มีใผรอ หรือบ่มีใผกระเสือกกระสน ไปแอ่วดูงานวามะตี้ไหน นั่งอยู่ในบ้านได้กลิ่นอาหารอันโอชะทางหู บริการเสียงเพลง บทละเม็งละครต่างๆ ดีสมกับก๋านหื้ออยู่ตลอดเวลา ในหน้าตี้ของพระเจ้าพระสงฆ์ก็มาพลอยได้มีเรื่องต้องเสีย มีเรื่องราวตี้ถูกยุค ถูกอกถูกใจ๋ หื้อบ่ได้ฮู้อย่างหนักแน่นมั่นคง แต่ว่าแปลกกั๋นอย่างยำนองนี้ ก็ยิ่งเครื่องประโลมใจ๋เหล่านี้ยิ่งมีมากเพียงใด แทนตี้เขาจะมี คนในสังคมจะมีความสมบูรณ์ตางใจ๋ สุขภาพตางจิตน่าจะดีขึ้น แต่กลับตรงกั๋นข้าม อนามัยตางใจ๋เสื่อมทรุดเสื่อมโทรมลงไปต๋ามวัย ลืม ได้หน้าลืมหลัง 40 ลืมหน้า 50 ลืมหลัง 60 จะไปลืมหม่าข้าวแจ้น้ำเนาะ ความเข้มแข็งหนตางอันก่อประโยชน์ใจ๋ ประโยชน์ตางจิตใจ๋ก็ต้องเนาะ ก็ด้อยลงไปกว่าเดิม สถิติคนพิการตางจิต เป๋นคนโรคประสาท กลับทวีมากขึ้นเรื่อยๆ คนเฮาทุกวันนี้จิตใจ๋อ่อนแอลงกว่าแต่ก่อน ต้องมีเครื่องประคับประคบประหงมมากขึ้น เถิงกระนั้นจิตใจ๋ของคนเฮาก็ยังแตกง่ายๆ หั่นง่ายๆ หั่นง่ายๆ แล้วก็เน่าเสียได้ง่าย ยิ่งกว่าสมัยก่อนเป๋นไหนๆ เพราะฉะนั้นคนเฮารวมหัวกั๋นบริการสิ่งต่างๆ เพื่อความบันเทิงเริงเร้า โน้มน้าวจิตใจ๋ บำรุงบำเรอความสุขโดยปัญญารู้ ดูรูป ฟังเสียงกั๋น ฟังเสียงกั๋นอย่างใหญ่ แต่จากก๋ารงานตี้แทนตี้จะมีสุขภาพตางจิตจะดีขึ้น ก็แปลว่ามันคงทิ้งความชุลมุนวุ่นวายไว้ในสังคม สร้างความพิกลพิการตางจิตหื้อเกิดขึ้นแก่คนตังหลายมากขึ้น จะเกิดปัญหา เอาพยายามปัญหามีไว้แก้ มันจะมีไว้กุ้มเนาะ เพราะฉะนั้นจนเกิดปัญหา จากปัญหาเป๋นปัญญาอันใหญ่หลวงกับครอบครัวตี้ว่าเป๋น เกิดปัญหาเยาวชนซึ่งยากแก่ก๋านแก้ไขเป๋นอย่างยิ่ง ภาวะเหล่านี้น่าจะเป๋นเครื่องวัดผลได้ว่าเครื่องประโลมใจ๋ของเฮาทุกรูปทุกนาม ทุกเสียงทุกสายคลื่นรส คนเฮาคฤหัสถ์สมาคมกั๋น ความหวังความทะเยอทะยานมากๆ และความฮู้ผิดๆ ถูกๆ ก็จะเป๋นเกณฑ์วัดอาหารตี้ดีของจิตใจ๋เสมอไป บ่ควรจะหาโอกาสนิสัยนี้มาเป๋นประโยคประโลมใจ๋กั๋นหื้อเถิง หื้อได้นักเกินสมควรด้วยซ้ำไป ก่อนพุทธกาล มีคณะพระภิกษุสงฆ์ เครื่องอุปโภคบริโภค เครื่องบำโภคบำเรอจิตใจ๋กั๋นมากเหมือนเดิม เถิงกับบัญญัติเป๋น จักเป๋นลัทธิศาสนาขึ้นก็บ่มี เขาฮ้องกั๋นว่าลัทธิศาสนาเหล่านี้จะเป๋นเครื่องประโลมใจ๋อย่างดี ผู้ปฏิบัติต๋าม คือได้รับความสุขความเจริญ ความสมบูรณ์ตางจิตใจ๋ จีวิตของเฮาก็บรรลุเถิงสุดแห่งความต้องก๋านตังหมด จะบ่ต้องได้รับภัตตาหารก็ดี ของเข้าใจ๊ เครื่องนุ่งห่ม เสนาสนะ จะได้บ่ต้องได้รับความทุกข์ทรมานจากเพศภัยตังหลายเป๋นต้น ฉะนั้นญาติโยมท่านผู้ฟังตังหลายตี้เปิดวิทยุฮับฟังรายก๋าน เสียงธรรม ก่อนหลับต๋าประจ๋ำเมื่อค่ำยามแลงของ เมื่อค่ำยามคืนของวันตี้ 2 เดือนพฤศจิกายนเนาะ เป๋นวันพฤหัสบดี เดือนเกี๋ยงเหนือ ออกแรมหรือการปักษ์นะ ชุณหปักษ์ขึ้น การปักษ์ปักลง เพราะฉะนั้นเป๋นวันศุกร์ตี้ 2 เป๋นวันศุกร์ตี้เปิ้นเทศกาลถวายผ้าพระกฐินพระราชทานก็ดี วัดหลวง ทอดกฐินวัดราษฎร์ทั่วไป ก็กิ๋นกั๋น ตานกั๋น เดือนตึงเดือนเนี่ย มีเวลาเดือนเดียว เทศกาลทอดกฐินก็พยายามจะไปละ จะไปเลิก จะไปห่างหายบรรพบุรุษ ป้อแม่ปี้น้อง เปื้อนพ้องสหายเฮาได้สร้างสิ่งละอันพันละน้อยมาโดยตลอด มาเถิงกาลสมัยกาลตี้เฮาอยู่ในสังคมก็ทำหื้อมันได้ ทำหื้อมันดี ทำหื้อปรากฏ เป๋นเรื่องลือระบือไก๋ เป๋นลำดับไป ฉะนั้นค่ำแลงของวันนี้เป๋นค่ำแลงของวันพฤหัสบดี เฮาต้านตังหลายเดินทางชีวิตมาเถิงวันนี้ก่อนจะเข้าสู่นิทรา นึกเถิงสิ่งตี้เฮาจะต้องล้มหายต๋ายจาก เฮาจะต้องไปโดยสี่คนหามร่างกาย ธาตุแท้ ธาตุดิน ธาตุลม ธาตุไฟ ธาตุน้ำเนาะ สามคนแห่ก็คือความโลภ ความโกรธ ความหลง คนนึ่งนั่งแคร่ก็จิตใจ๋นะ ซึ่งก็เป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องเสริมเพิ่มเติม หื้อมันเกิดขึ้นในจิตใจ๋ ฉะนั้นเปิ้นบอกว่าก๋านทำบุญเป๋นก๋านสร้างความดี สร้างบารมีหื้อเกิดกับตั๋วกับต๋น ทำแล้วสบายใจ๋ก็นำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมท่านผู้ฟังตังหลาย ก่อนนำรายก๋านจากท่านไป มีเสียงสารงานบุญไว้คิดว่า กุศลผลบุญบ่ได้ลบลี้ จักห่มปกเกล้าทุกคน ป้อแม่ปี้น้องตี้ฟังรายก๋าน มหากุศลเป๋นสะเปายนต์ ขี่ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตางจ้องจัก บ่หื้อตกจ๋มแดนอัตคัด ตี้พระพุทธเจ้าบ่ไป จะเป๋นข้าวติ๊บน้ำติ๊บปัจจัย ติดต๋ามตั๋วเฮาไป จาตินี้จาติหน้า เป๋นหอวิมานหอเฮาอยู่ถ้า ต๋ามผาถนากึ๊ดไว้ ปาตั๋วหลวง จั้งต๋ายน้ำตื้น บ่เหมือนป๋าน้อยซิวไฮ ตั๋วใหญ่แต๊ๆ บ่แป๊น้ำไหล จั้งหุ่มถูกใส่ต๋ายเปื้อซ่อล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียนวิชาเอกอ้าง ได้ใจ๊ปัญญาฝ่าฟันสรรสร้าง สร้างสรรค์หนตางหากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ถือศีลพระพุทธ สุจริตสู้ชีวี เถิงตุ๊กข์ยากไร้ จุ่งฮักในศักดิ์ศรี หวังทำความดีไว้สืบไปไปหน้า ก๋านเรื่องความฮู้เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตานเปิ้งบุญตุ๊เจ้า เรื่องเก่าเรื่องหลังห่วงหวังเปิ้งคนเฒ่า ดีสมควรเฮาใค่ฮู้ ล้อมฮั้วไร่สวนเปิ้งหลักกระตู้ ก็หันจักมันสมควร ผักกาดนอกฮี้ ผักจี่นอกสวน มันสมเปิงควรกับลาบป่าซ้อย เพราะเปิ้นทูลหัวพระตั๋วตี้ไหว้ หนีจากแสงไฟต่ำค้อย หวังได้เปิ้งแสง แมงก้าตั๋วน้อย หันจักบ่อยพ้อยปีกา เหมือนเต็งไข่มุด ตกลงวังป๋า จักปิ๊กคืนมา เป๋นไปบ่ได้ เป๋นไปบ่ได้ วันนี้รายก๋านเสียงธรรม ก่อนหลับต๋า อู้เอิ้นเจริญปอน กับบรรดาท่านสาธุชน ท่านผู้ฟังตังหลาย ช่วงนี้เป๋นช่วงเทศกาลตอนผ้ากฐิน หลายวัดหลายวา เฮาก็ทราบ เฮาก็หัน ซองขาวนี่วื่น วื่น วื่นนะ อาตมาภาพก็จะเอามอบหื้อคนตี้เปิ้นถาม ถ้าเปิ้นบ่ถามก็จะไปเป่า เปิ้นบ่กล่าวจะไปนะ เปิ้นว่าจะนี้ ก็นำมาสาธุยกหื้อบรรดาญาติโยมเป๋นประจ๋ำทุกวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส ไปพวกนี้บ่ได้จัดรายก๋าน เพราะมีรายก๋านอื่นๆ เข้ามาแตนทุกๆ วันศุกร์ อาตมาภาพก็จะได้พักเสียงสักวันนึ่งเป๋นโอกาสต่อไป ช่วงเทศกาลทอดกฐิน วัดจ๊างก๊ำก็เป๋นวัดนึ่งตี้อยู่ในมณฑลพิธีแห่งนี้ อาศัยบุญบารมี รัศมีธรรมฤทธิ์กับครูบาอาจ๋ารย์ต้านเจ้าตี้ได้ประพฤติปฏิบัติกั๋นมา วันตี้ 12 พฤศจิกาตี้วัดจ๊างก๊ำนี่ก็จะทอดกฐินเน่อ ก๋องเพชรก๋องละ 300 ก๋องทองก๋องละ 200 ก๋องเงินก๋องละ 100 2,566 ก๋องเนาะ น้อมเอิ้นเจริญพรเป๋นเจ้าภาพร่วมกั๋น เต้าตี้เฮาสบายใจ๋นะ แล้วแต่เจ๊าก็มีญาติโยมตี้เปิ้นฮอมกั๋นมา ตังส่งไลน์กั๋นมาก็มีสองสามรายเนาะ โยมป้อวิทูลเป๋นต้น แม่บัวพัด ชัยมาคัต อุบาสิกา วิมล ชัยมาคัต นี่ก็ต้านนึ่ง ตี้ได้ร่วมทำบุญกั๋นมา เป๋นแทบจะทุกกรณีเนาะ อันนี้ก็ขออนุโมทนาสาธุก๋านกับบรรดาญาติโยมสาธุชนเนาะ โยมแม่จันจอมใจก็ร่วมโอนเข้ามา 1,100 บาท อนุโมทนาสาธุ และถัดนั้นมาก็คุณโยมจามจุรี สิทธิวงศ์ ก็ร่วมทำบุญ 200 บาท อันนี้ก็ขออนุโมทนาไว้ ณ ที่นี้ คุณโยมประภัสสร ผาติกุลศิลา อันนี้ก็ร่วมทำบุญมาสามก๋องเนาะ ก๋องละ 300 ก๋องเพชร ก๋องเพชรตึงสามก๋อง 900 บาท ก็สาธุ สาธุ อนุโมทนาเนาะ ค่ำแลงวันนี้อาตมาภาพจะขอนำรายก๋านเสียงธรรมก่อนหลับต๋าจากผู้ต้านตังหลายไปก่อน พบปะกั๋นใหม่ในวันต่อๆ ไป แต่วันพูกนี้บ่ได้จัดรายก๋านเนาะ เป๋นวันศุกร์ รายก๋านอื่นเข้ามาแตน ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกถึงกุศลผลความดีที่ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียด ขอให้เขาได้ดี ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตอ่อนความเครียดแต่หนหลัง หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอ่ย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา สิทธิพุทธัง สิทธิธัมมัง สิทธิสังฆัง สัทธาโสตถีภวันตุโว จัตตาโรธัมมา วัฑฒันตุ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา ระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง หลอกตัวเองนะใจพระ